29 މިނިޓް، 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، 29 މިނިޓް މި ސިލްސިލާ ބައްލަވަމުންދާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހަށް އެންމެހާ އަޚުންނާ އުޚްތުންނަށް ތަހުނިޔާ އަރިސްކުރަން. އާދެ، އަޅުމެންގެ މިއަދުގެ މި ޕްރޮގްރާމަކީ 29 މިނިޓް މި ސިލްސިލާގަ މި ރަމަޟާން މަހު ކުރިއަށްގެންދާ ފުރަތަމަ ޕްރޮގްރާމް. ޝިފާ، މި އަޅުމެންގެ މި ދެން ވަރަށް ހަމަ ތަފާތު އުފާވެރި އިހުސާސްތަކެއް މި ކުރެވެނީ އިނގޭތޯ މި ރަމަޟާން ރޯދަ މަހަކަށް ވަދެގެން އަންނަ. ދެން އޭގެ އިތުރުން އަޅުމެންނަށް ދެން މި ފެންނަމުންދާ މަންޒަރުތައް ދެއްތޯ، މާޝާﷲ، މި މިސްކިތްތައް ވެސް ހަމަ އެއްކަލަ ފުރި ވަރަށް ބޮޑަށް ތައްޔާރުވެ. ދެއްތޯ، މާޝާﷲ. އަނެއްހެން މިސްކިތްތައް ފުރި އަދި އެއްކަލަ މަގުތައް ވެސް، މިސްކިތްތަކާ މި ގުޅިފަ އޮންނަ މަގުތައް ވެސް ހަމަ އެއްކަލަ ފުރި ބާރުވެގެން ދެއްތޯ މިސާލަކަށް. ދެން ވަރަށް ހަމަ އުފާވެރި މަންޒަރުތަކެއް. ދެން އަޅުގަނޑު ހިތަށް އަރާ ދެން ހަމަ މި މަންޒަރުތައް އަބަދުވެސް ހަމަ ފެންނާނެ ނަމަ. ފެންނާނެ ނަމަ އިނގޭތޯ. ދާއިމީ ކަމަކަށް އަސްލު މި ވަނީ ދެން އަޅުގަނޑުވެސް ހަމަ މި ރޯދަމަހު ވެއްޖާމު އާއްމުކޮށް މި ނަމާދަށްދާ ވަގުތަށްވުރެ ތަންކޮޅެއް ކުރިން ދާންޖެހޭ. އެހެންނޫނީ މިސްކިތަށް ހަމަ ނުވަދެވޭ. ހަމަ މީސްތަކުން ހަމަ ނަމާދަށް ފަރުވާތެރިވުން ވެސް މި މަހުގަ ހަމަ އިތުރުވެގެންދޭ. ދެން އެކަމަކު އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބައެއް މީހުން ހަމަ ރޯދަމަހަކީ ދެން ސަގާފީ ކަމެއް، އާދަކާދައިގެ ގޮތުން ކުރާ ކަމެއް އިނގޭތޯ. އަޅުން ރަމަޟާން މަހުގެ ކުރިޔާލާ އެއްކަ މި ތައްޔާރުވަނީ ގޭގެ ކުލަލާ މި އެއްޗިހި ބަދަލުކޮށް، ހަލާކުވެފަ ހުންނަ ފަރުނީޗަރު އެއްޗިހި ގަނެ، ބަދިގެ ސާމާނު ގަނެ، ދެން ހަމަ ރޯދަޔަކީ ވަރަށް ސަގާފީ ކަމެއް. އަޅުގަނޑުމެންގެ އެއްކަ މި އޮންނަ އެންމެންގެ ރޯދައިގެ ރޫހާ އެއްކޮށް ހަވީރުގެ ކުޅިވަރުތައް ރާވާ. އާދަކާދައިގެ ތެރެއަށް ވަދެފައެއްނު. މީގެ ދެން އަނެއް ފާހަގަކޮށްލަންޖެހޭ ކަމެއް ދެން އަޅުގަނޑު އަނެއް މިސާލަކަށް މި ހުރިހާ ފަރުނީޗަރު އަނެއް އަދި ބާ ނުވަނީސް އޭތި އާކުރަން ހިތްވަރު ދިނީކީ ވެސް ނޫން. އެހެންނަމަވެސް އެއްކަލަ އާއިލާ ތެރޭގަ ވަރަށް އެހެން ކަހަލަ މި އުފާވެރި ގުޅުމެއް އުފެދޭ އިނގޭތޯ މި ވަރަށް ފާހަގަވާ ކަމެއް. މިސާލަކަށް އެކަކު އަނެކަކަށް މިސާލަކަށް އެއްޗިހި ހަދިޔާ ބަދަލުކުރުން. ނޫނީ އެއްތަނަކަށް ކާން، އެއްތަނަކަށް މި ރޯދަ ވީއްލަން އެއްވުން. ވަރަށް ހަމަ ދެން އަޅުމެންގެ މިއަދު ހަމަ ޚާއްޞަ މައުޟޫޢެއް ހަމަ އެބައޮތް އިނގޭތޯ. މިއަދުގެ މައުޟޫޢު ގުޅިފަ މިއޮތީ ހަމަ ތައުބާވުމާ އިނގޭތޯ. ދެން ވަރަށް މުހިއްމު، ވަރަށް ހަމަ އެކަށީގެންވާ ގުޅޭ މައުޟޫޢެއް އަޅުމެންގެ މައުޟޫޢަކީ ތައުބާވުން ގުޅޭ މައުޟޫޢު. ދެން މި ތައުބާވުމުގެ މައުޟޫޢުގަ ދެން ވަރަށް ގިނަ ބޭފުޅުން ކުރައްވާ މި ކުރިމަތި ވަރަށް ސުވާލުތައް އެބަހުރި. އެއީ ވަރަށް، ވަރަށް ބޮޑު ކަމެއްތޯ އެއީ؟ ކިހިނެއްތޯ އެކަން ކުރާނީ؟ ނޫނީ މިސާލަކަށް ތަފާތުކޮށް އެކަން މިބުނީ ރިޕީޓެޑް ވަރަށް ގިނަ މީހުން ކުރާ، ރިޕީޓެޑްކޮށް އެކަން ކުރެވިދާނެ. ވަރަށް ގިނަ މީހުން ކުރާ ސުވާލެއް އެއީ. ކިހިނެއްތޯ ތައުބާ ވާން ހަދަން ޖެހޭނީ؟ ވަރަށް ކަންބޮޑުވެގެން، އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑަށް ބޭނުންވެގެން ކަން އެނގޭ. އެކަމަކު، އެކަން ކުރާނެ ގޮތް ނޭނގިގެން ހީވަނީ ވަރަށް ބޮޑު އިވެންޓެކޭ ނޫނީ އާއްމު. އަސްލު ހަގީގަތުގަ ބޮޑު އިވެންޓެއް. އެކަމަކު، ވަރަށް ބޮޑުކޮށް ކުރަން ޖެހޭ ކަމެއް ގޮތަށް ވަރަށް ބައިވަރު ކަންތައްތަކެއް. ޔެސް، ޔެސް. އެކަމަ އެހެންތޯ އެކަން އޮންނަނީ އަސްލު. މީގަ ހަމަ ފާހަގަކޮށްލަން ކަމަކީ އަލީ، މި ރަމަޟާން މަސް މީ ވަރަށް ޚާއްޞަ މަހެއް އިނގޭތޯ. އަޅުގަނޑު ކުރިން އޮތް ވާހަކަ އަލިއަޅުވާލަން އުޅެނިކޮށް އަލީ ފާހަގަކުރިސް މިސާ އާއިލީ ގޮތުން ވެސް ބައިވަރު ގުޅުންތައް ރަނގަޅުވާ ޚާއްޞަ މަހަކަށް ވެގެން މިދަނީ. އެކަމް އެ މަހާ އެކުގަ އަޅުގަނޑުމެންނަށް ދީނީ ގޮތުން އެބަ ލިބިދޭ ވަރަށް ބައިވަރު ފިލާވަޅުތަކެއް އިނގޭތޯ. އަހަރުގެ ތެރޭގަ އަޅުކަމުގެ މައްސަރެއް އެއްކޮށް މި އަންނަނީ މޫސުމެއް. ހަމަ 30 ދުވަސް ނުވަތަ އަރަބި މަހެއް ވެއްޖެނަމަ 29 ދުވަސް މި އޮންނައިރުގަ އެ މައްސަރު އެއްކޮށް ދުވާލު ވަގުތު ފަރުޟު އަޅުކަމެއްގަ މި އުޅެނީ. ރަމަޟާން މަހުގެ ރޯދަ. ދެން އެ ރޯދައާ އެކުގަ ނަމާދުތަކަށް ފަރުވާތެރިވާ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އިނގޭތޯ ހަމަ އެއާއެކުގަ ރޭގަނޑުގެ ތަރާވީޙް ނަމާދު ޖަމާޢަތުގަ ކުރެވޭ. އެހެންވީމަ، އަޅުކަމުގެ ރޫޙު މިގޮތަށް އައިސް އަޅުގަނޑުމެން 30 ދުވަސް ވަންދެން އަދި ހަ ރޯދަ ހިފާނަމަ 36 ދުވަސް އިނގޭތޯ. މީހަކު ކަމަކަށް އާދަ ކުރަން 40އަކަށް ދުވަސް ބޭނުންވަނީ. 40އަކަށް ދުވަހުގެ ތަމްރީނު ލިބިގެން ދާއިރުގަ މިކަންކަމުގަ އަޅުގަނޑުމެންގެ އަސާސީ ވިސްނުން އިންނަންޖެހޭ އެބަ ކުރެވުނު ފާފަތަކުން އެއްކިބާވެ އެކަންކަން ހުއްޓާލާ، މީހާގެ ނަފްސު ޠާހިރު ކުރުމަށް. އެއީ އަސްލު އެއްކަލަ ތައުބާގެ ފެށުމަކީ. އިނގޭތޯ؟ މިހާރު ތައުބާ ވުމޭ ބުނީމަ ދެންމެގަ މިތާގަ ދެކެވުނު ވާހަކައެއް ގޮތަށް ބައިވަރު ކަންތައްތައް ކޮށް ތައުބާގެ ނަމާދެއް ކުރަން ޖެހޭތޯ؟ ނުވަތަ ވަކި ގޮތަކަށް ފެންވަރާ ހިނައިގަންނަން ޖެހޭތޯ؟ އެއީ އެހާ ބޮޑުކޮށްނެއް ނޫން އެކަން އޮތީކީ. ތައުބާ ވުން މިއޮތީ ގުޅިފަ ހިތުގެ އަޒުމާ. އިނގޭތޯ؟ އެއީ ތައުބާ ވުމަކީ އަސްލު ފާފަކުރުން ހުއްޓާލުމުގެ އަޒުމު ކަނޑައަޅާ، އެއަށް ފަހުގަ ﷲ ތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، ފާފަ ފުއްސެވުން އެދި ދެންނެވުން. އިނގޭތޯ؟ އެހެންވީމަ ބައެއް ޞަޙާބީން، އިނގޭތޯ، ތުއްޕުޅު ޞަޙާބީން، ޢަބްދުﷲ ބުނު ޢުމަރު، ޢަބްދުﷲ ބުނު ޢައްބާސް ފަދަ ބޭބޭކަލުން ވިދާޅުވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެއް ސިޓިންގ އިނގޭތޯ؟ މި އަޞްޙާބު ބޭކަލުންނާއެކު އެހެން ތިއްބަވާ، އެގޮތަށް ތިއްބެވުމުގެ ތެރޭގަ، އެގޮތަށް އިންނަވާ އިރުގަ ކިތައް ފަހަރުތޯ أستغفر الله وأتوب إليه. ﷲ ފާފަ ފުއްސަވަން އެދި ތައުބާ ގަބޫލު ކުރެއްވުން އެދި ދުޢާ ކޮށް އިބާރާތް ބޭނުން ކުރަން ކިތައް އެއީ ތައުބާގެ އިބާރާތް. އެ ދެން ހަމަ ފާފަ ފުއްސަވަން އެދި ދުޢާ ކުރާ ދިޔައިކޮށް އަޅުގަނޑުގެ ތައުބާ، އަޅާގެ ތައުބާ ގަބޫލު ކުރައްވާ. أستغفر الله وأتوب إليه. އެފަދައިން ވިދާޅުވާ ކަމަށްވޭ 100 ފަހަރު. މި ރައްޓެހިންނާ ކޮށް މި އިށީނދެލާ އަޅުގަނޑުމެން ކޮފީ ބޯލަން ތިބުން ނުވަތަ ވާހަކަ ދައްކާލަން މައިޒާނެއްގަ ތިބޭ ތިބުމުގަ އެފަދަ ވިސްނުމެއްގަ ބަލަމާ ހިނގާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޞްޙާބު ބޭކަލުންނާ އެއްކޮށް ތިއްބަވާއިރުގަ އެ ބޭބޭކަލުންގެ ޙާލު އަހުވާލު އައްސަވާ، ދުނިޔަވީ ކަންކަމާ މެދު ސުވާލު ކުރައްވާ. އަދި އެބޭބޭކަލުންގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވާ. އިވޭ ވަޙީގެ އާޔަތްތަކާ ޤުރުއާންގެ އަލަށް ބާވައިލެވުނު ސޫރަތްތައް އުނގަންނާ ދެއްވާ. މި ހުރިހާ ކަމެއްގެ ތެރޭގަ އެ ވާހަކަފުޅު ދައްކަވަން އިންނަވާ ހިނދުގަ ތައުބާވުމާ އިސްތިޣްފާރު ކުރުން 100 ފަހަރު. އެ ކޮންމެ ސިޓިންއެއްގަ އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑުމެން ގިނަ ގިނައިން ފާފައަށް އަރައިގަނެވޭ. އަދި އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢު އެއް ގޮތުން ވެސް ފާފަތަކަށް ހުށަހެޅިފަ ތިބޭއިރު، އަޅުގަނޑު އިސްތިޣްފާރު ކުރުން، ތައުބާވުން ގިނަ ކުރަން ޖެހޭ. ދެން އެއީ ވަކި ޚާއްޞަ ކަމަކާ އަޅުކަމަކާ ވިއްދައިން ކުރަން ޖެހޭ ކަމެއް ނޫން. އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ފާފަ ނުކުރުމާ، ކުރެވިފަ ހުރި ފާފަތަކަށް ހިތާމަ ކުރުމާ އެއީ ތައުބާގެ އަސްލަކީ. ޝޭޚް ތި ފާހަގަކުރެއްވި ގޮތަށް ދެން ހަމަ ޝައްކެއް ވެސް ނެތް އަޅުމެން އެންމެންނަކީ ހަމަ ކުދިބޮޑު އެންމެހާ ފާފަތަކެއް ހަމަ އަބަދާ އަބަދު ކުރެވެމުންދާ ބައެއް ދެއްތޯ. ދެން ކިތަންމެ ބަލާން އުޅެވުނު ކަމުގަ ވިޔަސް ހަމަ ކުރެވޭ ފާފަތަކެއް ހަމަ އެބަ ހުރި ދެއްތޯ. އަދި ޚާއްޞަކޮށް މިފަދަ ޒަމާނެއްގަ ދެއްތޯ. މި ތައުބާވުމުގެ މި މައުޟޫޢުގަ ދެން ހަމަ އަޅުގަނޑު ހަމަ ސުވާލު ދަންނަވަން ބޭނުންވަނީ. ދެންމެ ޝޭޚް ތި ވިދާޅުވި މި އިސްތިޣްފާރު ކުރާ، އިސްތިޣްފާރު އަޅުމެންނަށް ވަރަށް ގިނަ ސުވާލެއް އިސްތިޣްފާރު ކުރުމަކީ ކޮބާތޯ؟ އެއީ މި ފާފަ ފުއްސެވުމަށް ދުޢާ ކުރަންތޯ؟ ދެން މިސާލަކަށް ތައުބާވުމޭ ބުނީމަ އަރަބި ބަހެއް މި އަންނަނީ އަނެކާ. އިސްތިޣްފާރު ކުރުމޭ ބުނީމަ އަރަބި ބަހެއް. ވަރަށް ބޮޑު ކަމެއް ގޮތުގަ މި ވިސްނަނީ. އިސްތިޣްފާރަކީ أستغفر الله ކަލިމަ ކިޔުން. އަރަބިން ކިޔާ. އެހެން ދިވެއްސަށް މާނަކޮށްފިއްޔާމު. އަދި ބޮޑަށް ރަނގަޅީ އަރަބިން ކިޔުން. އެކަމް ދިވެހި ބަހުން އެދޭ މިޔަސް އަޅާގެ ފާފަ ފުއްސަވާންދޭ. އެއީ މި ކިޔޭ ކަލިމަ. ހިތުން ޝޭޚް މިސާލަކަށް ކިޔެންޏާ. ހަމަ މި ހިތުން ކިޔަސް ވެސް އަދި ދުލުން ކިޔަސް. އަޑު ނީއްވާ ދޫ ތެޅުމަށް ދުލުން ކިޔުމޭ މި ކިޔަނީ. އިނގޭތޯ؟ އެ އެންމެ މަޑުން ކިޔާ ކިޔުން. އެންމެ ބޮޑަށް ރަނގަޅީ ޛިކުރެއް ކުރާނަމަ ހަމަ ދުލުން ކިޔުން. އިނގޭތޯ؟ ޝިފާ، މި އަޅުމެންގެ ދެން އަނެއް މާޝާﷲ އަޅުމެންގެ މި ޤައުމަކީ ދެން ހަމަ ވަރަށް ބޮޑަށް އެކަ އިސްލާމް ޤައުމެއް ދެއްތޯ؟ އަޅުގަނޑަށް އެކެ ދެން މިހެން މިސާލަކަށް މިހެން ދެންނެވީމަ ދެން ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ. ކޮންތާކުހޭ މިތާކުން ނުބެންހޭ ނެތި. މިސާލަކަށް މީ އަޅުމެން މި އަޅުވާ މި ކިޔަނީ އަޅުމެންގެ އަވަށްޓެރި ގައުމުތަކާ ދުނިޔޭގެ އެހެން ގައުމުތަކާ ބަލާއިރުގަ އަޅުމެން ގައުމު ހަގީގަތުވެސް ވަރަށް ހަމަ އިސްލާމީ ވަރަށް ބޮޑަށް. ދެން މިސާލަކަށް މިއަދު މި އަނެއް ވަރަށް ބޮޑަށް ބަދަ ވާހަކަ މިސާލަކަށް މި ރަމަޟާން މަސް ބައެއް ބޭފުޅުން އެކަމި ސަގާފީ ކަމެއް ގޮތުގަ ބައެއް ބޭފުޅުން މިސާލަކަށް އަޅުކަން ނުވަތަ މި ކަމެއް ބަލާގެންފާނެ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް މި ނަމާދާ ވަރަށް ދުރުގަ ތިއްބަވާ ބައެއް މީހުން ރަމަޟާން މަސް އައިމަ އަޅުމެންނަށް މިސްކިތްތަކުން އެބަ ފެނޭ. އިނގޭތޯ؟ އަދި ރަމަޟާން މަސް ނިމުނީމަސް އެމީހުންގެ ނަމާދު ކޮންޓިނިއު ކުރާތަން އެބަ ފެނޭ. އެއީ ހާދަ ބޮޑު ހެވެކޭ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންގެ މާހައުލުން އެމީހުންނަށް އަސްލުގަ އެކި މާހައުލުގެ ނުފޫޒު، އިސްލާމްގެ ނުފޫޒު ދެއްތޯ؟ ކޮންމެ ގޮތެއް ވިޔަސް އެމީހުންގެ ކޮންޓިނިއު އެބަ ކުރޭ ރަމަޟާން މަސް ނިމުނީމަ. އަނެއްކާ ރޯދަ މަސް އައިމަ މި ރަމަޟާން މަހަށް އަންނަން ވީމަ ޝޭޚް ހަމަ ފާހަގަ ކުރެވޭ ކަމެއް އަބަދުވެސް ވަރަށް ޔަންގް ޖެނެރޭޝަން އެއް، ޔަންގް ހަމަ ކްރައުޑެއް އަބަދުވެސް މި ތައުބާވުމާ، އިސްލާހުވުމާ، ނަމާދު ކުރުމާ. މިސާލަކަށް އެ ހިސާބުން ފެއްޓިގެން ބަޔަކީ އިސްލާމް ދީން ހަމަ ޕްރެކްޓިސް ކުރުމާ. އަމިއްލައަށް ދެން ވެދާނެ ދެއްތޯ ޝޭޚް، މިސާލަކަށް އެބަ ބައެއް ހަދީސްތަކުގައި އައިސް ހުރޭ ނޫންތޯ ހަމަ މި ރޯދަ މަހަށް ގާތްވީމަ ޝައިޠާނުންތައް ކަސްތޮޅު އެޅުވި. އެހެންވީމަ ފަސޭހަ ވުން ވެސް ހަމަ ވަރަށް ގާތް ދެއްތޯ މި މީހުންނަށް ރަނގަޅު ވިސްނުން އަންނަ. ޝިފާ، މި އަޅުކަން ފަސޭހަވުމުގެ މައިގަނޑު ދެ ކަމެއް އެބައުޅޭ ރަމަޟާން މަހު. އެއްކަމަކީ އަޅުގަނޑު ކުޑަކުޑަކޮށް އިޝާރާތް ކޮށްލާފި. އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ދުވާލު އިނގޭތޯ؟ އެ ގޭތެރޭގަ އުޅުނަސް، ވަޒީފާއަށް ދިޔަސް، ބާޒާރުގަ އުޅުނަސް، ކޮންމެ ކަމެއް ކުރިޔަސް، އަޅުގަނޑުމެން އެ ކަމެއް މި ކުރަނީ އެއަށްވުރެ ބޮޑު އަޅުކަމެއްގެ ތެރޭގަ ހުރެ. އެ ފަޖުރު ސޯދީގެ އަލިކަން ފާޅުވީއްސުރެ ގޮސް އިރު އޮއްސެންދެން ރޯދައަށް ހުންނަ ހުރުން އެ ފަރުޟު އަޅުކަމެކޭ. ނުކައި ނުބޮއެ. އާދެ، ނުކައި ނުބޮއެ މި ހުންނަ ހުރުމަކީ ހަމައެކަނި ކާއެއްޗިހި ހުއްޓާލަން ހުންނަނީކީ ނޫން. މީ ހަމަ އަޅުކަމެއްގެ ގޮތުގަ ﷲ ތަޢާލާ ކިޔަމަން އަދާތެރިކަން އަދާކުރާ ފަރުޟު އަޅުކަމެއް ތެރެ މި އަޅުކަމުގެ ސަބަބުން އެބަ ލިބޭ ރޫޙާނީ ހިތްވަރެއް. އިނގޭތޯ؟ އެހެންވީމަ ނޫންތޯ ރަމަޟާން މަސް ނޫން މަސްތަކުގަ ރޯދަ ހިފުމާ ރަމަޟާން މަހުގެ ރޯދަ ވަރަށް ބޮޑު ތަފާތެއް. ޝޭޚް، މި ތައުބާގެ ވާހަކަ ދެކެވޭއިރުގަ ދެން މިހާރު ރަމަޟާން މަހަކީ ހަގީގަތުވެސް ދެން އަޅުމެންގެ ތެރޭގަ ދެން މި ވަރަށް ބޮޑަށް މި ޓްރެންޑު ހަމަ އޮތީ ކެއުމުގެ ވާހަކަ ކާން ވަރަށް ގިނަ އެއްޗިތަކެއް ހަމަ ހަދާނެ ރޯދަ ވިއްލަން ދެއްތޯ. ދެން މިހާރު ސާ މިވަގުތު ވެރިގެން ސާ ރޯދަ ތައްޔާރު ރޯދަ ވިއްލުމަށް ހަމަ ކުރީބާގެ އެއްޗިހި ގަނެ. އެއްޗިތައް ތައްޔާރު. އޭގެ އިތުރު މިހާރު ހަމަ ވާހަކަ ކައްކަމުން މިހާރު މިދަނީ. މި ވަގުތު ހަމަ ވާހަކަ މިއަދު މި ރޯދަ ވިއްލަން ހަމަ ކައްކަމުން އެދަނީ. އެއްޗިތައް ހަދަމުން އޭގެ ބައިވަރު ހެދިކާތައް ހަދަމުން ދަނީ. އަޅު ސުވާލަކީ މީގެ މައުލޫގެ ތެރެއިން އިނގޭތޯ. މިސާލަކަށް އަންހެން ބޭފުޅުން ބަދިގޭގަ މިހާރު ކައްކަމުން ދާ އިރުގަ ތައުބާ ވެވިދާނެތޯ؟ އެ ވަގުތު މިސާލަކަށް މިދަނީ. ކައްކަމުން ދާ ވަގުތު. ކައްކަމުން ދާ ވަގުތު. މި ޛިކުރުކޮށް، އިސްތިޣްފާރުކޮށް، ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރުމަކީ ހަމައެކަނި މުޞައްލަ މަތީ އިނދެގެން ކުރަން އޮތް ކަމެއް ނޫން. ހަމަ ކައްކަމުން ދިޔަ ކައްކަމުން ދާއިރުގަސް އެއްޗެއްގަ މިސާލަކަށް ބުރުގާ އަޅައިގެން ހުންނަން ޖެހޭތޯ؟ ނޫން، ހަމަ މި ގޭތެރޭގަ ލާ އާންމު ވުޟޫ ކުރާކަށް ނުޖެހޭ. ނުޖެހޭނެ. އާދެ، ހަމަ. އެއީ ދެން އެންމެ ފުރިހަމަ ގޮތް. އެކަމް އެ ދިރިއުޅުމުގެ އެކި ކަންކަމުގަ އުޅޭއިރުގަ އެކި ހާލަތުގަ ބަދިގެ ކައްކަން ހުންނައިރުގަ ފަސޭހަ ނުވާނެ. ފަސޭހަ ނުވާނެ. ހަމަ އުޅޭނެ ކެއްކުމުގެ މާހައުލުގަ. އެކަމް އެ ގަޑީގަ ހަމަ ޛިކުރު ކުރުމާ، ޛިކުރު ނުވަތަ ޤުރުއާން އަޑުއެހުމާ މިކަންކަމަކީ ހަމަ އަޅުކަމުގެ ގޮތުގަ ކުރެވިދާނެ ކަންކަން. ތައުބާ އިސްތިޣްފާރު ހަމަ ކުރާނެ ދެއްތޯ؟ އެކި ހަމަ ވަކި ގަޑިއަކަށް. ދެން އަޅުގަނޑު މި ދަންނަވާ ވާހަކައެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދިރިއުޅުމުގެ އާންމު ހާލަތުގަ ޞަޙާބީ ބޭކަލުންނާ ބައްދަލު ކުރައްވާ އިންނަވާއިރުވެސް ދޭތެރެއަކުން ހަމަ ދުލުން ވިދާޅުވޭ ބަސްފުޅު. 100 ފަހަރު އެހެން. އޭގެ މާނައީ ހަމަ ފިޔާ ކޮށަމުން، އެހެން އެއްޗިހި ކޮށަމުން ހަމަ އެކަމަސް ކުރެވޭ. އަލީ ހަމަ ތި ސުވާލު ކުރުމުން އަޅުގަނޑު ހަމަ ހަނދާން، އަޅުގަނޑު ސައުދީ އަރަބިއާ ކިޔަވަން ހުރިއިރުގެ ހަނދާންތައް ތެރެއިން އެންމެ ބޮޑު ހަނދާނަކަށް އަންނަ އެއްކަމަކީ މިސާލަކަށް ޓެކްސީއެއް ނުވަތަ ދެން އެ ދުއްވާ އެއްޗަކަށް އަރާއިރުގަ އެމީހަކަށް ރުޅިއައިމަ އެހެން މީހަކު މާ ބާރަށް ދުއްވާތީ އެކަ މަގުމަތީގަ މި ވެހިކަލްތައް ކަންތައްގަނޑު ބޮޑުވީމަސް ގިނަ އެމީހުން އެ މުޖްތަމަޢުގެ ތެރެއިން އާދެފަ ސުބްޙާނަﷲ، އަސްތަޣްފިރުﷲ. ބައެއް ހަމަ މުސްކުޅި ހާއްސަކޮށް ޒުވާނުން ދެން ތަފާތު މީހުން ވެސް އުޅޭނެ. އެކަމަކު އާންމުކޮށް ހަމަ ރުޅިއައިސްގެން ކަހަލަ ޛިކުރެއް ތަސްބީހެއް މި ކިޔަނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ކަމެއް ދިމާވީމަ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އޭތި ޕްރެކްޓިސް ކުރެވޭނެ. ކުރެވޭނެ، ކުރެވޭނެ. އެހެނަސް މިއަދު ވާގޮތަކީ އަޅުމެންނަށް ދެން ބައެއް ބޭފުޅުން އަނެއް ރުޅިއައިމަ އެހެން ކަހަލަ އެއްޗެއް ބުނޭ. އަދި ޚާއްޞަކޮށް ރަމަޟާން މަހު. އަދި މި އަޑު އިވިދާނެ ހަމަ ބާޒާރު މައްޗަށް ގޮސްފިއްޔާ ހަމަ ވަރަށް ބޮޑަށް އަޑު އިވޭ. އެ ޓެމްޕާ އަނެއްކާ އާދޭ ވަރަށް ބޮޑަށް ރޯދަ މަހުގަ މި އުޅޭ އިރުގަ މި ދިމާވާނެ ކަންކަން ވެސް އިމްތިހާނު ގޮތުން ވެސް ދިމާވާނެ. ރުޅި. ބަނޑުހައި ފޯރީމަ ދެން ވާނެތާ. ދެން ހަމަ ޒުވާބު ކުރުމަށް ވެސް ވަނިކާ އަވަހަށް މީހާ އަރައިގަނެވޭ ވެސް އުޅޭ. ދެން މިހާރު ދެން އަޅުގަނޑު ހިތަށް އެރި ސުވާލެއް ދެން މި ބަދިގެ ކައްކާ ވާހަކަ ދެއްކީ. މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ ޓްރެންޑެކޭ ހަގީގަތުގަ މި ރޯދަމަސް އަންނަ އިރަށް ކެއުމުގެ ކަންތައް ވަރަށް ބޮޑަށް ޝޭހު ފާހަގަވޭ. އޭގަ އަސްލު ކޮބައިބާ ހިތަށް އަރަނީ މި އުފެދޭ ސުވާލެއް، މި އަންހެން ބޭފުޅުން އަބަދު ބަދިގޭގަ އުޅޭތަން. ނޫނިއްޔާ ވަރަށް ބައިވަރު ހެދިކާ ހަދަން. އޭގަ މިސާލަކަށް ކޮބައިބާ އަސްލުގެ އެންމެ ރަނގަޅު ގޮތަކީ އެހާ ބައިވަރު ކެއުން ހެދުން ކިހިނެއްތޯއޭ ވާނެ ނުކެވޭ ވަރަށް އިސްރާފު ވާ ވަރަށް. މީގަ އަނެއް އަޅުގަނޑު އަދި އެމަތީގަ ހައިރާންވެ ފާހަގަކޮށްލަން ބޭނުން އާންމުކޮށް އެކަ މިސާލަކަށް ކޮންމެ ދުވަހަކު ހެދިކާ ކެއުމަކީ ނުވަތަ އެއްޗެއް ހަދައިގެން ކެއުމަކީ އާންމު އާދައެއް ވެސް ނޫން ބައެއް ބޭފުޅުން، ބައެއް ބޭފުޅުން އެނގޭތަ ބޭފުޅުން. އެކަމަ ރޯދަ މަސް ވެސް ކޮންމެސް އެއްޗެއް ނުހަދަން ވެސް. ދެން އެއީ ހަމަ ރޯދަ ވީއްލާ ވަގުތަކީ ހަމަ ޚާއްޞަ ވަގުތެއް. ދަރިންނަށް ވެސް ހަމަ ކޮންމެސް އެއްޗެއް ތައްޔާރުކޮށްލަދިނުން. މިއަކީ ހަމަ އެދެވިގެންވާ ކަމެއް. އަޅުގަނޑު ކޮންމެ ދެކޮޅީކީސް ނޫން. އެކަމަކު ވެސް ބަލަމާ ހިނގާ. އިސްރާފު ކުރުމުން އެއްކިބާވާން ޖެހޭ. އިސްރާފު ކުރުމަކީ ހަމައެކަނި ކާބޯތަކެތި ހަދާ އޭގެން ބޮޑުބެ އުކާލު އެކަންޏެއް ނޫން. އެނގޭތޯ؟ ވަގުތު ވެސް ހަމަ އެކަމަށް އެކަށީގެންނުވާ ވަގުތުތަކެއް މުޅި ރަމަޟާން މަހުގެ ދުވާލުގެ ގިނަ ވަގުތު ބަދިގޭގަ އާޔާ ކެއްކުމުގެ ވިސްނުމުގަ ހުންނަ ނަމަ ހަމަ އިސްރާފު ކުރުމަށް. އެހެންވީމަ އޭތި އެ އިސްރާފަކުން ހެޔޮކަމަކަށް ބަދަލުކޮށްލުމަށްޓަކާ ދެން އަލީ ކުރި ސުވާލު ވަރަށް މުހިންމު. އެ ގަޑީގައި އިސްތިޣްފާރުކޮށް ތައުބާ ދުމި أستغفر الله وأتوب إليه ފަދަ ދުޢާތައް ހަމަ ކީދާނެ. އެ ވަގުތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުން އިނގޭތޯ. އެހެންވީމަ މި ކާބޯތަކެތި ބޭނުން ނުޖެހޭ ވަރަށް ހެދުމާ، ބޭނުން ނުވާ ވަރަށް ކެއުމާ، ނުވަތަ ވަގުތު ވެސް ބޭކާރު ކޮށްލުން ބަދިގެ ތެރޭގަ ނަމަވެސް، އެ އަސްލު އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ތެރޭގަ ނަމަ ވިސްނަންޖެހޭ ތަންކޮޅެއް ބަލާލަން ޖެހޭ ކަމެއް. އަނެއްކާ އެގަޑީގަ ކައިގެން އައި މި މާބޮޑަށް ރޯދަ ވީއްލާ ގަޑި މާބޮޑަށް ކޭމަ ނަމާދަށް ވަރަށް ބަރުހެލިވި އަސްލު ހަގީގަތުގަ އެހެން. ޝޭ، މި އަޅުމެންގެ މި ޕްރޮގްރާމްތަކުގަ ދެން ވަރަށް ބޮޑަށް ދެކެވޭ މި ޒުވާނުންގެ ވާހަކަ އިނގޭތޯ. ދެން މިފަދަ މި މައުޟޫއެއްގެ ތެރޭގަ، ތައުބާވުމުގެ މައުޟޫގެ ތެރޭގަ ޒުވާނުންގެ ވާހަކަ ދެކެވުން ހަމަ ވަރަށް ހަމަ އެކަށީގެންވާ ހަމަ ރަނގަޅު ހަމަ ނުކުތާއެއް. އެހެންނަމަވެސް، އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ، އަޅުމެންގެ ތެރޭގަ މަދުން ނަމަވެސް އެބައުޅޭ އުމުރުން ދުވަސްވީ މީހުން. އުމުރުން ދުވަސްވީ މީހުން ނަމާދު ނުކުރާ މީހުން. އުމުރުން ދުވަސްވީ މީހުން ނަމާދު ނުކުރާ މީހުން. އެއްގޮތަކަށް ވެސް ނަމާދު ނުކުރާ މީހުން އެބައުޅޭ އިނގޭތޯ. أستغفر الله. لا إله إلا الله. ވިސްނާލަން ޖެހޭ ނުރައްކާ. އެހެން އަޅުގަނޑު މި ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ، ހަމަ މި މީހުން ވެސް ހަމަ ތައުބާވެފަ ހަމަ ކޮންޓިނިއު ކުރެވޭނެ ދެއްތޯއޭ، ހަމަ ﷲ ރުޖޫޢަވެ ވާހަކަ އެ ފުރުސަތު ހަމަ އެމީހުން ހަމަ އެބައޮތްތޯއޭ؟ ވަރަށް މުހިއްމު ސުވާލެއް ދިގުރީ. އަސްލު ހަމަ ހުރިހާ އެންމެންވެސް ތައުބާވުން. މިހާރު އަޅުގަނޑު އެ ސުވާލު މި ކުރެވޭ ކަމަކީ މިސާލަށް އަނެއް ޒުވާނުން ވެއްޖެ ދެން ހަމަ ދުނިޔަވީ ގޮތުން އެމީހުންނަށް އުމުރު އެބައޮތް. އެހެނަސް އުމުރުން ދުވަސްވީ މީހުންނަށް ދެން އިންނާނީ ދުނިޔަވީ ގޮތުން ވިސްނާފި ކަމަންޏާ ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއްތޯ މިސާލަކަށް މަރުވާން. މަރުވެދާނެ ކޮންމެ އުމުރެއްގެ އެހެންވެސް ދުނިޔަވީ މި ހިސާބުތަކުން މި ދެންނެވީ. ކޮންމެއަކަސް ގާތްވާނީ. އެހެންވީމަ އެބޭފުޅުން ހަމަ އެ ފުރުސަތު އޮންނާނެތޯ؟ އާދެ، އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ހަމަ އެބަ އެނގޭތޯ މި ތައުބާގެ ދޮރު ބަންދުވުން އޮތީ ހުޅަނގު ފަރާތުން އިރު އެރުމާ ހިސާބުން ނުވަތަ އެ މީހެއްގެ ފުރާނަ އޭނާގެ އަރުތެރެއިން އެރި ފުރާނަ ހިއްޕަވާ ހިސާބުން. އެހެންވީމަ ތައުބާގެ ދޮރު އެ ވަރަށް ތަނަވަސްވެގެންވާ ދޮރު. ދުވާލު ފާފަ ކުރާ މީހުންނަށްޓަކާ ﷲ ތަޢާލާގެ ދެއަތްޕުޅު ރޭގަނޑުގެ ވަގުތުތަކުގަ ތަނަވަސް ކުރައްވާފަވޭ. އަދި ރޭގަނޑު ފާފައެއް ކުރެވޭ މީހާގެ ތައުބާ ގަބޫލު ކުރެވުމުގަ ދުވާލު ﷲ ތަޢާލާ ވޮޑިގެންވޭ. އެހެންވެ ސުބްޙާނަﷲ، ރެޔާ ދުވާލަކީ ތައުބާވުމުގެ ވަގުތު. އިނގޭތޯ؟ ޝޭޚް، މި ނުކުތާ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ޝޭޚް ކައިރި ހަމަ ކުޑަކުޑަ ނަސޭހަތަކަށް އިނގޭތޯ. އެއީ އެހެން މި ދެންނެވި ކަމަކީ، މި ބައެއް މަންމަ، ބައެއް ބައްޕަ އިނގޭތޯ ނަމާދު ނުކުރާ މައްސަލާގަ ބައެއް ދަރިން ވަރަށް ކަންބޮޑު އިނގޭތޯ. އެ ކުދިން ނަމާދު ކުރޭ. އެހެންނަމަވެސް އެ ކުދިންގެ މުޅި ހަޔާތް އެބަ، މި މާނަޔަކީ އެބަ ހިތާމައިގަ އެބަ ހޭދަކުރޭ. މަންމަ ނަމާދު ނުކުރާތީ، ބައްޕަ ނަމާދު ނުކުރާތީ އިނގޭތޯ. ކޮންމެސް ވަރެއްގެ ނަސޭހަތެއް އެބޭފުޅުންނަށް ދީފާނެ. އާދެ، އަޅުގަނޑު މީގަ ދަންނަވާލަން ބޭނުންވަނީ، ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި އެންމެ ބޮޑު ނިޢުމަތަކީ މި އުމުރުގެ ނިޢުމަތް އިނގޭތޯ. އެހެންވީމަ ވަރަށް ގިނަ ޙަދީޘްފުޅުތަކުގައި ވެސް ހަމަ އެ މަރުވުމުގެ ކުރިން ޙަޔާތުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަތުމަށް އަމުރު ކުރައްވަނީ. އަނެއްކާ މިފަދަ ބަސްތަކެއް ކަންފަތުގަ އަޑުއިވުން އެއީވެސް ﷲ ތަޢާލާ ލައްވާ ނިޢުމަތެއް. އެހެން މި ވާހަކަތައް އަޑުއިވޭ ހަމަ އުމުރުން ދޮށީ، އަދި ކޮންމެ އުމުރެއްގެ މީހެއް ކަމުގައި ވީނަމަވެސް ނަމާދު ނުކުރާނަމަ ދީނަށް ރުޖޫޢަވެ، އަދި ޚާއްޞަކޮށް މިފަދަ މާތް މައްސަރެއްގަ ފާފައިން ތައުބާވެ، އިސްތިޣްފާރުކޮށް، މީގެ ކުރިން ނަމާދު ނުކުރެވުނީތީވެ ދެން ނުކުރާން ހުރުމުގެ ބަދަލުގަ މިއަދުން ފަށައިގެން ކުރާށޭ. ނުވަތަ ބައެއް މީހުން ބުނާނެ ތިމަންނަށް އަދި ނަމާދުގަ ކިޔާ ބައެއް އެއްޗެއް ނުވެސް އެނގޭ. ނޭނގޭ ބައިވެސް އޭނަ އެނގުނު މިންވަރަކުން ވެސް ނަމާދު ކުރަން ޖެހޭ. ނޭނގޭ ބައި ދަސްކުރުމަށްޓަކައި. ދެން މީގެ އެބައާދޭ ލަދުގެ ބައިވެސް އިނގޭތޯ. މިސާލަކަށް ހަޔާތުގެ ވަރަށް ބޮޑު ބައެއް ނަމާދު ނުކޮށް ހުރީމަ ދެން އެއްކަލަ ނަމާދު ކުރަން ފައްޓަވައި ދެން އެހެން މީހުން ކިޔާފާނެ އެއްޗެއް. އެހެންނަމަވެސް ލަދު ހުންނަން ޖެހޭނެތޯ ނަމާދު ކުރަން. މިހާރު މި ބައެއް އަޅުގަނޑު ދެން ހަމަ އެކްސްޕީރިއެންސް ކުރި އެއްޗެއް ޝޭޚް، މިކަމުގަ ތައުބާވުމުގެ މައްސަލައިގަ އަޅުގަނޑު މި މީހަކު ހިއްސާކުރި ވާހަކައެއް. ވަރަށް ޅަ، ހަމަ ވަރަށް ޅަ ޒުވާން ކުއްޖެއްގެ ވާހަކައެއް. އޭނަ ހުރިހާ ގޮތަކުން ދުނިޔެވީ ގޮތުން ބަލަންޏާ ލާރި މުދާ ދެން އެ ހުރިހާ އެއްޗެއް ފެސިލިޓޭޓް ވެފަ ހުރި ކުއްޖެއް. އުމުރުން ޔަންގް، 20 އާ 25 އާ ދޭތެރޭ. އޭނަގެ މައިގަނޑު ކަމަކަށް އޮންނަނީ ހަމަ ވަރަށް ފާހިޝް ގޮތަކަށް ކޮންމެ ރެޔަކު ދުއްވާލަނީ. ހަމަ ކޮންމެ ރެޔަކު ކޮންމެސް ކަހަލަ އެކަހަލަ ކަމެއްގެ ތެރޭ ކުއްޖާ އޭނަ އެއްކޮށް ޣަރަޤުވެގެން އުޅެނީ. މިހިން އޭނަ އުޅޭތާ އެތައް އަހަރެއް ވީމަ އޭނަ އަމިއްލަ ސިއްކަ ޖެހުނު ކަމަށް އޭނަ އަމިއްލައަށް ނިންމަނީ. އޭނަ ބުނޭ ދެން ތިމަންނަ ދެން މިހާރު ހިތެއްވެސް ނުވެޔޭ އަސްލުގަ މި ކަމުން ދޫކޮށްލާ. ތިމަންނަ ދެން އެހާ ރަނގަޅު މީހެއް ނޫނޭ މީކީ. އެހެމަ އެހާގެ އުއްމީދު އެއްކޮށް ކަނޑާލައިގެން ހުރޭ. ކިހިނެއްތޯ އަސްލުގަ؟ ހަމަ މި އާއިލާ ތެރެއިންނާ ރައްޓެހިން ތެރެއިން ވެސް ހަމަ ތިކަހަލަ ބައެއް މީހުން ބުނޭ ތިމަންނަ މީ ދެން އާއިލާ ހުރެ އެންމެ ގޯސް މީހާ، ބައިވަރު ފާފަތައް ތިމަންނަ ބަހައްޓާ. ތިމަންނަ ދޫކޮށްލާ. ކަލޭމެން ރަނގަޅަށް އުޅޭ. އެކަމް މީ ވަރަށް ވަރަށް ދެރަ ވާހަކައެއް އިނގޭތޯ. ނުރައްކާތެރި ﷲ ތަޢާލާ މި އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެއްވާފަ އިނގޭތޯ. ރަމަޟާން މަހަކީ ޚާއްޞަ ފުރުސަތުތަކެއް ލައްވާފަ މައްސަރެއް. ހެޔޮކަމަށް ބޭނުންވާ ހުރިހާ ކަމެއް އަޅުގަނޑު މީ ކުރިން ދަންނަވާލިހެން އެއްކަލަ މި ރޯދަމަހުގެ އަޅުކަމުގެ ރޫހެއް އެބައާދޭ. އެއާއެކު ޝައިޠާނުން ކަސްތޮޅު އެޅިފަ. އިނގޭތޯ؟ މި ހުރިހާ ކަމަކާއެކު ތައުބާގެ ދޮރު ހުޅުވިފަ ވާ ހިނދު އަޅުގަނޑުމެން ތައުބާ ނުވާންވީ ކޮބާތޯ އަޅުގަނޑުމެން ފަސްޖެހެންވީ ކަމަކީ؟ ދެން މީގަ މިވާން ގޮތަކީ، އެއް ފާފައިން އޭނަ އަނެއް ފާފައަށް މަގުދައްކާ. އިނގޭތޯ؟ ކޮންމެ ފާފައަކީ ހިތުގަ ލައްގަނޑެއް، ކަޅު ލައްގަނޑެއް ޖެހުން ފަދަ ކަމެއް. އެ ލައްގަނޑު ބޮޑުވެގެން ގޮސް ހިތުގަ ކަޅުކުލައިގެ ކަވަރެއް ލެވިގެންދާ ކަމަށް ވޭ. އެ ހިސާބުން ދެން އޭނައަށް ހައްގާ ބާތިލް ވަކި ނުވާ ވަރަށް އޭނާއަށް އެ ފާފަތަކުގެ އަސަރު ފެނޭ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ފާފައިގެ އަނދިރިކަން އެއީ އެއްކަލަ ލޯބޯ ކޮށި މީހަކަށް ތަނެއް ބަލާލީމަ ލޮލަށް ނުފެނުނެ އަނދިރިކޮށް ފެންނަ ފަދައިން ހުންނަ އަނދިރިކަމެކޭ. ފާފަ ހިތް އަނދިރިވެއްޖެނަމަ މޫނުމަތި ބަނަވެ މޫނުމަތިން އަނދިރިކަން ފެންނާނެ. ދެން އޭތީގެ ކޮބާތޯ އޭގެ ސަލާމަތްވުން؟ އޭގެ ސަލާމަތަކީ މިހާރުން ފަށައިގެން ހެޔޮ ޢަމަލުތަކަށް ކުރިމަތިލުން. އެއްކަލަ އީމާންކަމުގެ ހުޅުކޮޅު ނުލެވި ހިތުގައި ހުޅުކޮޅުން އޭނާ ތައުބާވެ، ތައުބާ އޭނާ އާކުރުން. ﷲ ތަޢާލާ ކިތައް އުޑުތަކުގެ އުޑުގަވާ ވިލާތަކާ ހަމަޔަށް ފާފަ ހުރިކަމުގައި ވީނަމަވެސް، އޭނާ ޛިކުރުކޮށް އިސްތިޣްފާރު ކުރާނަމަ ފާފަ ފުއްސަވާ ދެއްވާ. އަނެއްކާ ވަރަށް މުހިއްމު ނުކުތާ. އަނެއްކާ ރޯދަމަހުގެ، ރަމަޟާން މަހުގެ މި ފުރުސަތަކީ ކޮންމެ ކޮންމެ މީހަކަށް ލިބޭ ފުރުސަތެއް ވެސް ނޫން ދެއްތޯ. ކޮންމެ ކޮންމެ އަހަރަކަށް އަޅުގަނޑުމެން ދުނިޔޭގަ ތިބޭނެ ކަމެއް ވެސް ނޭނގެ އަސްލުގަ ހަގީގަތުގަ. ދެން މީގަ ޝޭޚް މި ބައެއް މި ޚާއްޞަކޮށް ޒުވާނުން ދެން މި ފާޅުކުރަމުންދާ ޝުޢޫރެއް އެއީ. ދެން ހަމަގައިމުވެސް މި ފާފަ ދެން ކުރެވޭނެ. މިހާރު ދެން އާދަ ކާދަ ހުރި ގޮތުން ދެން ހަމަ ތައުބާ ފަހުން ވާނީ އެވެ. ތައުބާވުން ފަސްކޮށްލުމަކީ ހަމަ އާއްމުކޮށް ޝައިޠާނާގެ އެއް ދަންތުރަ. އެ ފަސްކޮށްލުން، އައްތަސްވީފް. އިނގޭތޯ؟ ލަސްކޮށްލުން. މިއަދު ކުރަންވީ ކަމެއް މާދަމާ ލަސްކޮށްލުން. އޭގެ ބަދަލުގަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ލަސް ނުކުރާށޭ. މާދަމާ ދުނިޔޭގަ ހުރެވޭނެ ކަމުގެ ގެރެންޓީ ކާކަށްތޯ އޮތީ؟ ކިތައް ޒުވާނުންތޯ؟ މަރަކީ ވަކި އުމުރެއް ކަނޑައެޅިގެން އޮންނަ ކަމެއް ނޫނޭ އިނގޭތޯ. ހަމަ މުސްކުޅި ބަލި އެނދުގަ އޮންނަ މީހާ ކައިރީގަ ހުންނަ ޒުވާނާ ހޮސްޕިޓަލް ދާ މަގުމަތީގަ އެކްސިޑެންޓެއްގަ މަރު ނިޔާވެދާނެ އިނގޭތޯ. މީގަ ފަސްކުރަނީ ޝޭޚް މި ދެންމެ ހަމަ ފާހަގަކުރި ގޮތެކޭ. އެކަން ކުރެވިދާނެތީ ނުވަތަ ކުރެވޭނެތީ. ދެން އަބަދު އަބަދު ތައުބާއެއް ނީންނާނެ ނޫން ހެއްޔޭ؟ މިސާލަކަށް ތައުބާ އިންނާނެ އެއްފަހަރުއެއް ނޫން ހެއްޔޭ؟ އެހެންވެސް ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ވާހަކަ އެމީހުންނަށް ވިސްނިފަ އޮތް އެއްޗެއް، ވިސްނިފަ އޮންނަ ވިސްނުމެއް އެއީ. އެއްފަހަރު ތައުބާ ވެވޭނެ. ދެން އިތުރަކަށް ތައުބާ ނުވެވޭނެ. މީގަ ވިސްނަންޖެހޭނެ ކަމަކީ، ތައުބާ ވުން ޞައްޙަ ނުވަތަ އޭނާ ތެދުވެރި ތައުބާއެއް ނޫން އެ ވެވެނީކީ އަދި މާދަމާ ހަމަ އެ ފާފައިން އަރައިގަންނާނަމޭ. އެ ނިޔަތް އިނީ. މިސާލަކަށް އެގޮތަށް ގަސްތުކޮށްގެން. ހަމަ އޭނާ ހަމަ ޖެނުއިންލީ ހަގީގަތުގަސް ތިމަންނަ ފާފަ ކުރުން ހުއްޓާލަނީ. އެކަން އަނެއްދުވަހު އޭނާގެ ބަލިކަށިކަމުން އަނެއްކާވެސް ފާފަ ކުރެވުމަކީ އެއީ ކޮންމެހެން އޭނާ ދީން އެކަން ހުއްދަކޮށްގެން ކުރަނީކީ ނޫން، އޭނާގެ ބަލިކަށިކަން. އެކަމަކު އޭނާ ތައުބާވުމުގަ ދެމިހުންނަން ޖެހޭ ކިތަންމެ ގިނަ ފާފައެއް ކުރެވުނަސް ހަމަ ތެދުކޮށް، ތެދުވެރިކަމާއެކު އެ ފާފަތައް ހުއްޓާލުމުން އަޒުމް ކަނޑައަޅާ، ދެން ފާފަ ފުއްސެވުން އެދި ﷲ ޙަޟްރަތުގަ ދަންނަވާނަމަ، އެ ފާފަ ﷲ ތަޢާލާ ޤަބޫލު، ފުއްސަވާ ދެއްވާ، އޭނާގެ ތައުބާ ޤަބޫލު ކުރައްވާ. ވަކި ފާފައެއް އެހެން އޮވޭތޯ އަސްލުގަ؟ ހުރިހާ ފާފައަކަސް އިނގޭތޯ. ޤުރުއާންގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، إن الله يغفر الذنوب جميعا. މީ ޤުރުއާންގެ ބަސްފުޅެއް އިނގޭތޯ. ހުރިހާ ފާފައެއް ﷲ ތަޢާލާ ފުއްސަވާ ދެއްވާ. އެހެންވެ މިއަށްވުރެ ރީތި، މިއަށްވުރެ ލުއިފަސޭހަ، މިއަށްވުރެ އެމީހަކު ދިރިއުޅެން އޭނަ ކީކޭތޯ ވެލްކަމިން ދީނެއް ކޮބާތޯ؟ ދެން މިސާލަކަށް މީހުންގެ ހައްގުތައް ދެން އިންނާނީ. ދެން އެ ތަފާތު މައުޟޫޢެއް އިނގޭތޯ. މިސާލަކަށް މި ތިމާ ތައުބާވެ ތެދުމަގަށް ރުޖޫޢަވުމުގެ ނިޔަތް އައުމަށްފަހުގަ ދެން އޭނާ މީހެއްގެ މުދަލެއް ވަގަށް ނަގާފަ ވާނަމަ، ނުވަތަ މީހެއްގެ ހައްގަކަށް އަރައިގަނެފަ ވާނަމަ، އެކަންކަން ރަނގަޅުކުރަން އުޅެންޖެހޭ. ގުޅުން، ރަޙިމްގެ ގުޅުން ކަނޑާފަ ވާނަމަ، އެ މީސްމީހުންނާ ގުޅުން ގާއިމް ކުރަން މަސައްކަތް ކުރަންޖެހޭ. މިހާރު އަޅުމެންގެ ތެރޭގަ ދެން ހަމަ އާއިލާގެ ތެރޭގަ ދެން ހަމަ އަނެއް މި ކުނި ނުޖެހޭ އާއިލާ ދެން ވަރަށް މަދުވާނެ އިނގޭތޯ. މައްސަލައެއް ނުޖެހޭ. އަބަދު މި ސިޔާސީ ވަރު އޮންނައިރު މިހާރު. ދެން އަނެއް މި މައްސަރަކީ ހަމަ ގައިމުވެސް އެކަން ހައްލު ކުރަން ހަމަ ވަރަށް މުހިއްމު މައްސަރެއް ދެއްތޯ؟ ކިހިނެއްތޯ އެންމެ ފަސޭހަ މި ޓެކްނިކަކީ؟ މާނައަކީ ހަދިޔާ ދިނުންތޯ ނޫނީ ކިހިނެއްތޯ އޭތި؟ އެ ބައެއް ފަހަރު ވާގޮތެއް ކިޔާ މި ގުޅުން ކެނޑިފަ ހުންނަ ކިޔާ ދުވަސްވީމަ ދެން ނުކެރެނީ. އެއްވެސް މީހަކަށް ނުކެރެނީ ކުރިމަތިލާން. އެހެން މިކަމާ ކުރިމަތިލާނެ ގޮތެއް ޝޭޚް ވިދާޅުވެދެއްވުންތޯ؟ އަޔަ މި ހަދިޔާ ދިނުން ހަމަ ދީނުގަ ބާރުއަޅުވާ ކަމެއް އިނގޭތޯ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ تهادوا تحابوا. ތިޔަބައިމީހުން ހަދިޔާ ދީ، އެއްޗިހި ދީ ހެދުމަކީ ލޯބިވެތިކަން އިތުރުވާނެ ކަމެކޭ. އަނެއްކާ ރަމަޟާން މަހު ވަރަށް ތަނަވަސްވެފަ ނޫންތޯ މިތި ގުޅުންތައް ގާއިމް ކުރަން. އަޅުގަނޑު ވަރަށް ދެއްކިން އަނެއް ރޯދަވީއްލުމުގެ ވާހަކަ. ކޮންމެ އާއިލާގެ ހަމަ އޮވޭ ކަންނޭނގެ އާއިލާ އެންމެން އެއްވެ ރޯދަވީއްލުން ނުވަތަ ތަރާވީޙް. އެ ގާތް ގުޅުން ކެނޑިފަވާ މީހާ އަލުން އެ ގުޅުން ގާއިމް ކުރަން ވެސް އެބަ ލިބޭ ފުރުސަތެއް. އެހެންވެ އެ ފުރުސަތުގެ ބޭނުން ހިފާށޭ. ޒިކުރު ކުރާށޭ، އިސްތިޣްފާރު ކުރާށޭ، ނަމާދުތަކަށް ފަރުވާތެރިވާށޭ. މިއޮތީ ފުރުސަތު ހުޅުވާލައިފަ. އެހެންވީމަ ރަމަޟާން މަސް ފެށޭ ހިނދުގަ އުޑުތަކުގަ ގޮވާލެވޭ ކަމުގަ ވޭ، އެ ހެޔޮކަމަށް އެދޭ މީހާ އިސްވެގަންނާށޭ، އަވަސްވެގަންނާށޭ. އެ ނުބައިކަމަށް އެދޭ މީހާ ތި ފާފަތައް ހުއްޓާލާށޭ. އެއީ ރޯދަމަހުގެ ނިދާއަކީ، ރޯދަމަހުގެ ގޮވާލުމަކީ. ޝިފާ ކީކޭތޯ ވިދާޅުވަނީ؟ މިހާރު އަޅުގަނޑުގެ ވަގުތު ވެސް ވަރަށް ބޮޑަށް ކުޑަ. ދެން އަޅުގަނޑަށް ހަމަ މީގެ ބޮޑަށް ހިތަށް އަރަނީ ރޯދަމަހުގެ މި ފުރުސަތު އަސްލުގަ އަޅުގަނޑަށް، ދެން އަޅުގަނޑުގެ އަމިއްލަ ޕާސަނަލް ޕާސްޕެކްޓިވް ބުނާނެ. މީ ވަރަށް މުހިއްމު ފުރުސަތެކޭ އަޅުގަނޑަށް ވެސް ލިބޭ. މި ފުރުސަތު ނޭނގެ އަޅުގަނޑަށް ދެން އަންނަ ރޯދަމަހަކު ލިބޭނެ ކަމެއް. އެހެންމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބޭ ފުރުސަތެކޭ ރޯދަމަހަކީ. އެހެންވީމަ ތައުބާވުމާ، ގިނަ ހެޔޮ އަމަލު ކުރުމާ، މިކަންކަމުގަ ފަސް ނުޖެހި ކުރިއަށް ގެންދާށޭ އަސްލު ހަގީގަތުގަ. ޝޭޚް، ޕްރޮގްރާމް ނިންމާލުމުގަ އަޅުގަނޑު ހަމަ ސުވާލެއް ހަމަ ހުށަހަޅާނަން އިނގޭތޯ. މި ވަރަށް ގިނަ ބޭފުޅުން ރަމަޟާން މަސް އައުމާ ގުޅިގެން ނަމާދަށް އަރާ އިނގޭތޯ. މިސްކިތްތަކަށް އަރާ ގުރުއާން ކިޔަވާ ހަމަ އެއްގޮތަކަށް ނަމާދުން މިސްކިތުން ނުފެންނަ މީހުން ވެސް ހަމަ މާޝާﷲ ހަމަ މިސްކިތްތަކުން ފެނޭ އިނގޭތޯ. ވަރަށް އުފާވެރި މަންޒަރެއް. އެހެން ނަމަވެސް ވަރަށް މަދުން އެބައުޅޭ ރަމަޟާން މަސް އައިމަ ވެސް މިސްކިތްތަކުން ނުފެންނަ މީހުން. ރަމަޟާން މަސް އައިމަސް. ދެން ކޮން މައްސަރެއްގަތޯ، ދެން ކޮން ދުވަހެއްގަތޯ އޭނަ ނަމާދު ކުރާނީ؟ ޝޭޚް، ވާހަކަ މި ކުދިންނަށް ނުވަތަ މިފަދަ ބޭފުޅުންނަށް ކޮން އާދެ، މިފަދަ މާތް މައްސަރެއްގަ ދެން މި ފުރުސަތު ނަގާ ނުލާށޭ އަޅުގަނޑު ދަންނަވަނީ. ހަމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ދެއްވާފައި އިރުޝާދަކީ ސައި ރަމަޟާން މަހާ ބައްދަލުވެ، ފާފަ ފުއްސެވުމުގެ މި ހުރިހާ މަގުތަކެއް، ފާފަ ފުއްސެވުން އެދި ﷲ ތަޢާލާ ލައްވާ މި ރަނުގެ ފުރުސަތު އޭނާ ދޫކޮށް ނުލާށޭ. އެފަދައިން އޭނާ މި މައްސަރުގަ ފާފަ ނުފުއްސެއްޖެނަމަ ދެން އޭނައަށްވުރެ ބޮޑު އަބާއްޖަވެރިޔަކު ނެތޭ ޙަދީޘްފުޅުގަ ވަނީ. އަދި ތިވާހަކަ ދެންނެވީމަ ހަމަ މި ރޯދަމަހުގެ ތަންކޮޅެއް ކުރިން އަޅުގަނޑާ ބައްދަލުވި ޒުވާނެއް އިނގޭތޯ. އޭނައަކީ، އޭނަ ދެން އޭނަގެ ތަފާތު ކަމަކީ، އޭނަ އަޅުގަނޑާ ބައްދަލު ކުރީ ނަމާދު އޭނަ ފަރުވާ ކުޑަކުރޭތީ، ނަމާދަށް ނުދެވޭތީ. ދެން އޭނަ އެކަމާ ކަންބޮޑުވެ ފާހަގަކުރަމުންދޭ، އޭނައަކީ އޭގެ ކުރީގަ މި ގަވާއިދުން ނަމާދުކޮށް އުޅުނު މީހެއް. އެކަމް މިހާރު އޭނަ ނަމާދުތަކާ ދުރުވެގެން އެކަމާ ހިތާމަކޮށް، ދެން ރައްޓެހިންގެ ތެރޭގަސް ނެތޭ ތިމަންނައަށް އެ ނަމާދަށް ބާރުއަޅާނެ މީހަކު. އެހެންވީމަ ޝޭޚް ކައިރި މި އަސްލު ފުރަތަމަ އިޝޫ އޭނާ އެ ފާހަގަކޮށްދިނީ. ފުރަތަމަ މައްސަލަ. ނުބައި އެކުވެރިން އޭނަ ކައިރީގަ އޭނަ އެއްކޮށް ނަމާދަށް ގެންދާނެ ބަޔަކު ނުވަތަ އޭނަ އެމީހުން ނަމާދަށް ދަމޭ ހިނގާށޭ ނަމާދަށް ބުނެލާނެ މީހަކު ނެތުން. އެހެންވީމަ އެއްގޮތަކަށް ނަމާދު ނުކޮށް ހުރި މީހަކު އިޞްލާޙުވާން ބޭނުންނަމަ ފުރަތަމައިނުން އެކުވެރިންގެ ތެރޭގަވެސް ނަމާދު ކުރާ އެކުވެރިންނާ ރައްޓެހިންނާ ގާތް ގުޅުން ބޭއްވުން. ފުރަތަމަ އެ ސަރކަލް ރަނގަޅު ކުރަން. އެ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެއާ އެކުގަ ފެށިގެން ދާނެ. ދެން ހަމަ އެ ޒުވާނާ އޭރުގަ މި ރޯދަމަހުގެ ކުރިންނޭ މި ވާހަކަ ދައްކާ މި ވަނީ އިނގޭތޯ. އޭނާ ބުނަމުންދޭ ތިމަންނަ ދެން ހަމަ ނަމާދަށް ދާން ހިތަށް އެރިޔަސް ހިތަށް އަރާނެ ދެން މިހާރު މި ލައިގެން މިހިރަ ޓީޝާޓާ ނުވަތަ ގަމީހާ ފަޓުލޫނު ނުވަތަ ސޯޓާ އެއްކޮށް މިސްކިތަކަށް ނޭރޭނެ. ކީއްތޯ ވާނެ ނަމާދުގެ ކުރިން ބަދަލުކޮށްލުން ނުވަތަ މުޅި އެއްކޮށް ދިރިއުޅުމުގަ ނަމާދު ކުރެވޭ ފަދަ ގަމީހާ ޓީޝާޓާ ލައިގެން އުޅުނީމަ ނިމުނީތޯ. މީގެ ދެން ވާގޮތަކީ ހަމަ ވަރަށް ގިނަ ޒުވާނުންނަށް މާޔޫސްކަން އާދޭ. މާޔޫސް ވުން މި ދެން ހަމަ އެމީހުންނާ ވަރަށް ގާތް ކަމެއް އިނގޭތޯ. ޚާއްޞަކޮށް އަނެއްހެން މި މަސްތުވާތަކެތި ބޭނުން ކުރާ ކުދިން ބުނަނީ ދެން ވަރަށް ބޮޑަށް މިކަމުގަ ދެން ހަމަ ޣަރަޤުވެފައޭ މި ހުންނަނީ ދެން. ޑިޕްރެޝަންއަށް ދާ ހިސާބު. އަނެއްކާ ދެން ނަމާދު ކުރިޔަސް އޭގެން ދަރުމައެއް ވެސް ނުލިބޭނެ ނޫން ހެއްޔޭ؟ އެއީ 40 ދުވަސް ވަންދެން ހުންނަން ޖެހޭ ނޫންހޭ ނަމާދު ނުކޮށް. އެއީ މަސްތުވެފައޭ ނޫންހޭ މި ހުރެވެނީ. އެހެން ގަބޫލުވެސް ނުކުރެވޭ. މިކަހަލަ ވާހަކަތަކެއް ވެސް އެބައުޅޭ އިނގޭތޯ. އެއީ އެހެން އޮންނަ ކަމެއްތޯ؟ އަދި މި މަސްތުވާތަކެތި ބޭނުން ކުރާ މީހެއް ނުވަތަ އޭނަ ބަނގުރާ ބޯ މީހެއްގެ ނަމާދު 40 ދުވަސް ވަންދެން ގަބޫލު ނުކުރައްވާނެ އޮތުމުން އޭނަ 40 ދުވަހުގެ ޗުއްޓީއެއް ނޫން ދެން ދީނުގަ ލިބެނީކީ. މާނައަކީ އޭނަ ނަމާދު ނުކުރަން އޮންނަ ފުރުސަތެއް ނޫނޭ. އޭނަ ނަމާދުތައް އޭނާގެ މައްޗަށް ފަރުޟު ވެގެންވޭ، އޭނަ ނަމާދުތައް ކުރަން ވެސް ޖެހޭނެ. އަދި އެއާއެކުގަ އޭނާއަށް އެ 40 ދުވަހުގެ އޭނާއަށް ހުރި އަދަބެއްގެ ގޮތުން ﷲ ތަޢާލާ ނަމާދުތަކުގެ ދަރުމަޔާ ސަވާބު ނުދެއްވާނެ، ނުލިޔުއްވާނެ. އެކަމަކުވެސް އޭނާ ނަމާދުގެ ފަރުޟު އޭނާ ކިބައިން ކެނޑިގެން ނުދޭ. އެހެން ވެއްޖެ ނަމަ އޭނާގެ ތައުބާ އާކޮށް، އޭނާ އެކަންކަމާ މެދު ހިތާމަކޮށް، ބިރުވެތި ވާ ނަމަ، އޭނާގެ ފުރުސަތު ބަންދުވެގެން ނުދޭ. އެކަންކަމުގެ ސަބަބުން ވެސް އޭނާ ދީނާ ގާތްވެގެން ދާ، ބިރުވެތިވެގެން ވެސް ދެން ވާ މިކަން ނުކުރާނަމޭ ހިތަށް އެރުން އޭނާއަށް އަސްލު އޮތީ. އިނގޭތޯ؟ އެކަމް އޭގެ ބަދަލުގަ ވަނީ ތިމަންނަ ދެން މިހިރީ މިހާރު ދެން ރަޙްމަތުން ބޭރުވާ ހިސާބުގަ. އެކަމް ޤުރުއާނުގަ ﷲ ތަޢާލާ އަންގަވަނީ، لا تقنطوا من رحمة الله. އަނެއް ފާފަތަކަށް އަރައިގަތުމުގަ އިސްރާފް ކޮށްފަ، އޭގެ މާނައަކީ ގިނަ ގުނަ ފާފަތަކަށް އަރައިގަނެފަ މީހުންނަށް ވެސް ކަލޭގެފާނު ވިދާޅުވާށޭ، لا تقنطوا من رحمة الله. ﷲ ތަޢާލާގެ ރަޙްމަތުން ބޭރުނުވާށޭ. އެއިލާހުގެ ރަޙްމަތް ތަނަވަސްވެގެން އުއްމީދު ކަނޑާނުލާށޭ. އުޑުތަކާ ބިމަށްވުރެ އެއިލާހުގެ ރަޙްމަތް ތަނަވަސްވެގެން. މިކުދިންނަށް ދެން ދިމާވާ ވަރަށް ބޮޑު ގޮންޖެހުމެއް އަޅުގަނޑަށް ދެން ގަބޫލުކުރެވޭ ގޮތުގަ މި އަޅާލާނެ މީހުން ނޫން. އިނގޭތޯ؟ އާއިލާގެ ފަރާތުން ވެސް، ރައްޓެހިންގެ ފަރާތުން ވެސް، ވާހަކައަކީ ހެޔޮ ރަނގަޅު މީހަކު ދެން ވެސް މިމީހުންނަކާ ގާތެއް ނުވޭ. ދެން މި ކުދިންގެ ކަންތައް ހުންނަ ގޮތުން ރަނގަޅު ހެޔޮ މީހަކަސް ގާތް ވެވެން ފުރުސަތު ނޯންނަނީ. އުނދަގޫ ވެސް ވަނީ. އަނެއްކޮޅުން މި ކުދިންނަށް ކޮންމެސް ގޮތަކުން އެބަ ޖެހޭ ދެއްތޯ މި މެސެޖު ދޭން، ހެޔޮ ވާހަކަ ދައްކަން، ރަނގަޅު މީހުންނާ ކައިރި ވާން އެބަ ޖެހޭ ދެއްތޯ. އެހެން ކިހިނެއްތޯ އަޅުމެންގެ ދިވެހި ރާއްޖޭގަ ޚާއްޞަކޮށް މި އިސްލާމީ ގައުމުގަ އަޅުމެން އަލީ މުހައްމަދު އިބްރާހިމް ކިޔާ ބަޔަކު އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ނަމާދު ނުކޮށް މަސްތުވެ ހާލުގަ 24 ގަޑިއިރު އެހެން އުޅުމަކީ ހާދަ އައިބު ކަމެކޭ. ހާދަ އައިބު ކަމެކޭ. އަޅުގަނޑަށް ހަމަ ފެނިފަ މި ތީގެ އެބައިން އަނެއް ޕޮއިންޓް ވެސް މި އަދި އެއީ މި އަޅުގަނޑަށް ހަމަ މި ކުރިމަތިވި މައްސަލައެއް މި މިސްކިތަކަށް އެރި ހަމަ މަސްތުގެ ހާލުގަ ހުރެގެން މީހަކު. އޭނަ އެހެން އަރާތާ ގާތްގަނޑަކަށް ހަފްތާއެއް ވަރުވޭ. ފަތިސް ނަމާދުވެސް ހަމަ އަންނަ ކަމަށް ވޭ ބަރާބަރަށް ހަމަ. އޭނަ ނަމާދަށް އަރާ ހުއްޓާ މި ވާގޮތަކީ، އޭނަ މަސްތުގެ ހާލުގަ ކޮންމެ ގޮތެއް ވިޔަސް ހުރި. އެކަމަކު އޭނަ ނަމާދުން ފައިބައިގެން ދިޔައިމަ ނަމާދަށް އަރާ އާއްމުކޮށް މިސްކިތަށް މި އަރާ ބޭފުޅުން މި ކުރާ ކަމަކީ، އޭނަ އަނެއް އެކަހެރިކޮށްލަން. އޭނަ އެއްޗިހި ގޮވާ ކަލޭ ތިހިރީ މިހެންނޭ އެހެންނޭ ކިޔާ، މިތަނަށް އަރަން ނުކުންނާށޭ ކިޔާ، މިސްކިތުން ބޭރުކޮށް މިގޮތަށް ބައެއް މީހުންގެ އަމަލުތައް އެބަ ހުރޭ. އެހެންވީމަ މި އަލި ތި ފާހަގަކުރި މި މީހުންނަށް މިކަހަލަ ކަންކަން ވެސް އެބަ އާދޭ. އަޅުގަނޑުމެންގެ ބައެއް މީހުންގެ އަމަލުތައް ހުންނަ ގޮތުން. މިހެން ކަންތައް ކުރެވިދާނެތޯ އަސްލު ޝޭޚް؟ ނޫން، އެއްގޮތަކަސް ކަންތައް ކޮށްގެން ނޫން. ދެން އެކަމް އެހެނެއް ނޫން، މިސްކިތަށް އަރާއިރު ވެސް އެކަހަލަ މީހަކު ނަޖިސްކޮށް ހުރީ އިނގޭތޯ. އޭނާ ކިބައިން ފެންނަން ނުވާފަދަ އަމަލުތަކެއް ފެންނަނީ ނަމާދަށް އަރާއިރުވެސް މަސްތުވެގެން ހުންނަނީ. އެހެން ވެއްޖެ ނަމަ ދެން ފިޔަވަޅު އަޅަން ޖެހޭނެ ދޫކޮށްލާށެކޭ ނޫން މި ދަންނަވަނީ. އެކަމަކު އަސްލު އެފަދަ ކުދިން ހެޔޮމަގަށް ގެނައުމަށް އަޅުގަނޑު މުޅި މުޖްތަމަޢުގެ ޒިންމާއެއް އިނގޭތޯ. ވަކި މީހެއްގެ ޒިންމާއެއް ނޫން ދެއްތޯ. އުޚުއްވަތްތެރިކަމަކީ، އެއްބަނޑުއެއްބަފާކަމަކީ. އަޅުގަނޑުމެން އެ މީސްމީހުންނަށް ހެޔޮ ބަހެއް ބުނާނަމަ އޭނާގެ ޙަޔާތް ބަދަލުކޮށްލާ ފަދަ ބަހަކަށް އެ ބަސް ވުމަކީ އޭނާ އެއަށް ހެޔޮމަގު ދެއްކުމުގަ ސަބަބެއް ކަމުގަ އަޅުގަނޑުމެން ވުމޭ އިނގޭތޯ. އެހެން ވިސްނާލަން ޖެހޭ ނުކުތާއެއް. ޝޭޚް، އަޅުމެންގެ ވަގުތު ހަމަ ނިންމާލަން މިޖެހެނީ އިނގޭތޯ ޝިފާ. ޝުކުރަން އިނގޭތޯ، ޖަޒާކަﷲ. ކުޑަކުޑަ ވަގުތުކޮޅެއް އަބަދުވެސް ދޯ މި ލިބެނީ. ދެން ވަރަށް ގިނަ ވާހަކަ ދައްކަން ހަމަ ހުރޭ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ނޯޓު ކޮށްލާ އެބަހުރި ބައެއް ނުކުތާތައް ހަމަ، ބައެއް ނުކުތާތައް އެބަހުރި ހަމަ ވާހަކަ ދައްކަން. އިންޝާﷲ މި އަންނަ ހުކުރު ދުވަހު ބައްދަލުވުމުގެ އުއްމީދު. އަދި އަޅުމެންގެ ވަގުތު މިއަދުވެސް ހަމަ ހަމަވަމުން ނިންމާލަން މިޖެހެނީ. 29 މިނެޓް މި ސިލްސިލާގެ 109 ވަނަ ޕްރޮގްރާމް މިއަދު ކުރިއަށް މިދިޔައީ. އިންޝާﷲ މި އަންނަ ހުކުރު ދުވަހު މެންދުރުފަހު 2 ޖަހާއިރު ތިބޭފުޅުންނަށް 29 މިނެޓުގެ ޕްރޮގްރާމެއް ގެނެސްދިނުމުގެ އުއްމީދު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.